เฮ้ย เฮ้ย เฮ็ดหยัง ออกกำลังกายบ่เป็น ติ นึกว่าสิโดดเตียง ฮะ นึกว่าสิโดดเตียง เออ เตะขาเตะแข้งพี่น้อง ออกกำลังกาย แขนเจ้าช้ำหรือเปล่า อ๋อ เหี่ยวบ่ครับ เหี่ยวเหมือน โอ้ พี่น้อง แขนอีกข้างหนึ่ง รวด เจาะเลือดอย่างเดียวเด้นี่ เจาะนมอีก เจาะนมอีก เปิดนมให้เบิ่งเนี่ย หมอว่าอีกจักมื้อแม่ มื้อสองมื้อ เสียงอาจสิบ่ได้ยิน เสียงค่อย บ่ชัดปานใด เออ อีกมื้อสองมื้อเนาะ มันเพลียยาอยู่พี่น้อง เพลียยา เทิงแม่ไปเจาะอันนั้น แล้วแม่ก็เลยไข้ มีไข้ ไข้พิษนั่นล่ะ สงสัย ไข้ ซุมื้อบ่ไข้เลยนะ มันไข้มันขึ้น ไข้ หมอก็เลยให้อยู่อีก ให้ไข้ลดก่อนพุ้นละ สิได้เมียเข้าดาวบ่บุ สิได้เมียปีใหม่นำเพิ่นบ่ อยู่โดนอยู่พี่น้องเอ้ย จังได๋เนาะ รักษาบ่เป็นเนาะ เป็นหยังก็สู้ๆ แล้ว ยกแขน ยกขาไปเรื่อยๆ ออกกำลังกาย เจ็บแขนก็ เก็บบรรยากาศไว้พี่น้องเบิ่ง เอา เออ เที่ยวลุกเที่ยวนั่งอยู่นะ เที่ยวลุกเที่ยวนั่ง มันบ่ได้ไปไสเนาะ ย่างขาสั่น เพลียยา ลองให้ยาลดก่อน กางเกง เพิ่นบ่ใส่กางเกงโรงพยาบาลพี่น้อง เพิ่นว่ามันหลุด กางเกงโรงพยาบาลมันบ่มีหูแหม มันหลุดง่าย เพิ่นก็เลยใส่กางเกงอันนี้ โซ่ๆ ยามคืนมันหนาวก็เลยมีผ้าห่มหลายผืนเนี่ย ผ้าห่มโรงพยาบาลก็บ่อุ่น แม่น ดึกๆ มามันหนาว นี่พัดลมก็มีเนาะ เป็นไง กินข้าวแซ่บบ่มื้อนี้ มื้อนี้กินข้าวต้ม ฮะ มื้อนี้กินข้าวหยังเกาะ ข้าวต้ม ข้าวต้มกับแกงเห็ด กินบ่ได้มันเผ็ด ติ กินบ่ได้บ่ เออ นึกว่ากินแกงเห็ด ให้นักเรียนกิน ติ ต้มยำติ เออ เออ ก็กินกับข้าวต้ม เออ น้ำ นม น้ำยังกินน้ำเย็นนะแม่ บ่กินน้ำเย็น นั่นน้ำขวดบ่เย็นเลยกิน เออ กินข้าวคะลำ นมก็บ่กินพี่น้อง นมกินมันอ้วก มันอ้วก มันไอ ก็เลยบ่กิน นี่แม่นนะ แม่น บักส้ม เออ บักส้มกับแอปเปิ้ล นมเพิ่นกินไปแล้ว มันแน่นนะ มันคันคอ ก็เลยเซ็ตตะหน่อยเลย เออ เซ็ตตะหน่อย มันกินแล้วมันกินข้าวบ่ได้บ่แม่ มันคันคอ มันสำรอกออกมาเนาะ มันไอ มันไอ ธรรมดาเพิ่นก็กินนมละ มีมื้อวานนี่เพิ่นกินแล้วเพิ่นไอ เพิ่นเลยบ่กิน เพราะว่ากินยาละลายเสมหะ แล้วเพราะว่าเพิ่นกินละลายเสมหะนะ ธรรมดาก็กินได้อยู่เนาะ กินได้ เพิ่นก็กินหมดหลายกล่องแล้วล่ะ เป็นหลายแพ็คแล้ว แต่ว่าเมื่อคืนเพิ่นไอ เพิ่นก็เลยเซากิน ก็เลยเซ็ตตะหน่อย นี่ เออ นม บักส้มเพิ่นก็กินได้ กินข้าวต้ม ข้าวหุงก็ยัง บ่อยากกิน มันแข็ง ลองไปกินข้าวหอมมะลิบ้านเฮา แม่น ข้าวมันแข็งเนาะ ข้าวนี่แม่ ข้าวเม็ดเหลืองๆ เลยเนาะ ข้าวกล้อง ข้าวกล้องบ่ แม่น เออ ข้าวสำหรับคนป่วย เด้ จั่งมีแคลเซียมหลายเนาะ แคลเซียมหลาย ถ้ากินได้ก็ดี โอเคเนาะ หุงแล้วก็เอาไปต้ม ปั่นเอา แม่ก็แข็งแรงขึ้นอยู่พี่น้อง ก็คอยรักษาตามอาการไป หมอเขาเจ้าก็ดูแลดีอยู่ดอก แต่ฟ้าวเมียก็เป็นอีกก็มาอีก เออ ก็แล้วแต่คุณหมอ คุณหมอว่าจั่งใดก็ว่าจั่งซั่นล่ะพี่น้องเอ้ย ก็รักษาอีกเมื่อไหร่ โอเค แล้วแม่ไปก่อน บ๊ายบาย บ๊ายบาย เจ็บแขนอยู่เพิ่น สวัสดีจ้า อืม